สบายดีครับพี่น้องท่านผู้ชม เช้ามื้อนี้เป็นเช้าวันเสาร์ที่ 15 เดือนเมษายน 2566 ครับ มาอยู่ตลาดนัดโคกระบือ ชมพู่บุตรหรือตลาดหนองแก อำเภอเมืองร้อยเอ็ดเฮานะครับ มื้อนี้บรรยากาศกะเบาบางนิดจักหน่อยนะครับ เพราะว่าโซนงัวโซนควายนะครับ ก็พอได้พี่น้องได้เบิ่งอยู่ดอก มื้อนี้เขามาโซนควายแล้วครับ มาพ้อควาย ควายเผือก บ้านเฮาเอิ้นควายดอนของเสี่ยก๊อบ โอ้ อ่างหลังเลยพี่น้องเอ้ย สูงเท่าใดเสี่ยก๊อบนี่ 137 โอ้ งามอยู่ กะคันมีหน่อยๆ ครับ ซ้ำว่าบ่มีล่ะกะ เล็บก็งาม เปิดไปเท่าใดเสี่ย 400,000 400,000 ลูกไผนี่ เพชรเจริญ ลูกเพชรเจริญ ซ้ำพอมันงามนะแม่ ราคา 400,000 เออ งามงาม หาหม่องติยากอยู่ แม่นเป็นลูกแก้วฟ้าครับ ใหญ่ยาว 14 เดือน สิเข้า 15 เดือนครับ เอ้า ไผมักนำ รับส่งจักโล ส่งฟรีทั่วประเทศ ส่งฟรีทั่วประเทศ บ่เอาค่าน้ำมันจังได๋นี่บ่ บ่ คันได้ 400,000 เนี่ย ต่อรองได้บ่ ได้ เออ เอ้า ไผมักนำ ฝากเบอร์โทร 083 ครับ 083 605 605 9341 ครับ 9341 เสี่ยก๊อบ ห้องรักฟาร์มครับ อำเภอเมืองร้อยเอ็ดเฮา เอามันหมานนั่นล่ะเด้อ เดี๋ยวพ่อย่างไปเข้าไปทางพี่ก่อนบัด เออ เหลือเท่าใดก็ได้แท้ ได้ท้ายแท้ละ เออ ตะกี้เต็มไปหมดเลยครับ ควายว่างเนี่ย มื้อนี้เบาบาง ย่างสบายๆ บายๆ เลยมื้อนี้ พี่น้องเอาบุญส่วนการต้อนรับลูกหลาน พี่น้องเดินทางมาจากต่างจังหวัดนะครับ โดนๆ มาพ้อกัน กะล้าแน่ มาบ่ได้ วางควายงามอยู่นี่ หลายก็บ่มามื้อนี้ เถิกคือแม่เนาะนี่ สวัสดีอ่ะ สวัสดีครับ แม่กับผู้ แม่นครับ เถิกหนึ่งแม่หนึ่ง นี่แม่ แม่นครับ นี่ผู้ ขายเป็นคู่ ขายเป็นแพ็ค คือขายเป็นโต ขายเป็นแพ็คครับ แพ็คนี่เท่าไหร่ แพ็คนี่ก็ 27 ครับ สองโตเนี่ย แม่นครับ ว้าย ตัวเดียวก็แยก แยกคือเก่าละ ว่าใส่น้ำกันหรอกว่าอยากตัวเดียวไม่มีหมู่กันเดียว เอาคันบักเถิกเดียวเท่าไหร่อ่ะ 3,500 13,500 แม่นครับ ตัวนี้เด้บัด เก่งๆ ราคาส่ำกันนะครับ โอ้ เลือกเอาโลด เลือกเอา มักตัวแม่ก็เอาตัวแม่ มักตัวใดบ่ สูง 120 เนี่ย 120 เลยอยู่ ใหญ่ดีอยู่ มันเป็นตัวน้อยอยู่ คันเอาเป็นแพ็คนี่ 27,000 คันแยกตัวก็ตัวละ 13,500 ราคาก็พอไปพอมาอยู่ แม่นครับ พอซื้อไปเลี้ยงอยู่อ่ะ หน้าตามันก็งามหมดเด้ล่ะ หนังซุ่มดี กินเก่งๆ เนี่ย กินเป็นตัวแนว มาจากไสอ่ะ สารคามครับ เอา ไผมักครับ ของถืก แม่น ของถืก พอเป็นตาฟัง ราคาก็พอไปพอมา เลี้ยงเอากำไร เออ ตกฮอดคอกก็มีกำไร เท่านั้นแหละ ราคานี้ เอา ไผมักนำ ฝากเบอร์โทรอ่ะ แม่น 082 082 141 141 7151 7151 ห้อยหยังครับ ห้อยเบิ่มครับ ห้อยเบิ่ม รับส่งจักโล 100 โลคือกันครับ 100 โลคือกัน ครับผม ราคานี่ก็ 100 โลคือกันเด้อ แม่นครับ สู้ตายคือกันเลย สู้ตายเลย สู้คือกันล่ะ ลองเบิ่งแล้ว เป็นไงราคาควายทุกมื้อนี่ ราคาควายก็ลงแน่ครับ เออ ตัวดีก็ได้ขายดีอยู่ โอ้ คันโตเพิ่นมักนำหลายเนาะ เออ แม่น ก็ได้ขายดี ตัวบ่ดีก็ได้ขายสมค่ามันล่ะ สมตัวมันนั่นล่ะ เออ เออ สมตามเนื้อผ้ามันล่ะ เอา มันหมานเด้ออาเด้อ ขอบคุณครับ ขอบคุณครับ พอไปเลี้ยงบ่ เอาตัวไหน เอาตัวแม่บ่ เสี่ยก๊อบมาหงำเพิ่นจังอีกเนาะ หวัดดีอา แม่สาวน้อยจักอยากได้จักบาทนี่ ได้ 13,000 นึงครับ 13,000 ครับ โอ้ 13,000 บาท แม่ยังไง ต่อรองได้อีกพร้อม ได้ครับ สูง 120 ไป ครับ สูสีเนาะ 13,000 ครับ 13,000 ต่อรองได้อีก ได้ครับ ตัวหลุดเลยลงเร็วกว่าเสียง เออ ว่าตั้งแต่ได้กำไรแน่ ขอแต่ว่ามีผู้ต่อด้วย ลาดเปิดไหม เอาไปขายเลยเด้อ อาเด้อ สองคนเด้อ ครับผม เอา ไผมักนำราคาประหยัดนี่ ฝากเบอร์โทรครับ ครับ 096 096 402 402 7723 ครับ 7723 จากไสครับ จากเชียงขวัญครับ บ้านไผ่ลึงครับ ครับ มันหมานครับ โอ้ย อาสิเอาขึ้นรถเมียบ้านแล้วบ่ โอ้ แม่ลูกขายแล้ว ยังตัวนี้เท่าใดอานี่ ไอ้ตัวนี้แม่ลูกคือกัน นั่น ใส่ลูกมันน่ะ คือยังไปพุ่น นั่นน่ะค่ะนี่ อยากได้จักบาทนี่ เปิดไป 120,000 ค่ะ 120,000 แม่นผสมอีกไป แม่ท้องแล้วค่ะ ประกันท้อง พ่อใด เก้าเจริญค่ะ เก้าเจริญ ประกันได้จักเดือนแล้ว เอ้ย 6 เดือนค่ะ สูงร้อยเท่าใด สูง 140 ค่ะ สูง 140 40 บวก เออ ตีไว้บ้างนี่ละ ให้เพิ่น ค่ะ ให้เพิ่นวัดเอา ให้มันสูงขึ้นก็ได้ดอก ให้เพิ่นวัดเอา ครับ อันนี้รับประกันตำหนิทุกอย่าง แม่นค่ะ ประกันตำหนิทุกอย่าง ลูกมันลูกไผ ลูกเก้าคือกัน เอา โอ้ ลูกก็งามอยู่ครับ ลูก ประกัน ลูกก็งาม ลูกเก้าเจริญในท้องอะ เก้าเจริญ แม่น งามอยู่ครับ งามอยู่ ควายจากไสลูก ร้อยเอ็ดค่ะ เอา พี่น้องมักนำบ่ครับ มัก ต่อรองได้คือเก่า ค่ะ ต่อรองได้คือเก่า รับค่ะ ส่งจักโล 100 โลค่ะ 100 โล ค่ะ ควายจากไสลูก จากร้อยเอ็ดค่ะ เอา ฝากเบอร์โทรลูกสาว 092 092 284 284 2209 2209 ห้อยหยัง นิ่มค่ะ ห้อยนิ่ม เอา มันหมานเด้อลูกเด้อ ค่ะ ขอบคุณค่ะ โอ้ แม่ลูก แม่ลูก แม่ลูกไผน้อนี่ แม่ลูกไผอา เออ เพิ่นอยู่ไส เอา ของอาเท่าไหร่นี่ 21 11,000 โอ้ย 21,000 ไอ้ 21,000 สูง 120 บวก มันได้จักเดือนแล้วครับ ต่อรองได้ รับส่งเพิ่นจักโล เอา ฝากเบอร์โทร มักนำบ่ครับ พี่น้องมักนำ 062 157 157 5850 5854 0 ครับ 50 ห้อยหยังครับ ครับ ครับ เอา มันหมานนะครับ ขอบคุณครับ เอา พี่น้องมักนำราคาประหยัดครับมึง ครับผม ตลาดนั้นยังคือว่าบ่ หัวหน้าดอกไม้ยังคือว่าบ่ ยังอยู่ครับ ยังอยู่กับพ่อได้ พี่น้องได้ซื้ออยู่ บ่ได้ไปโดนหรอก พวกสีบ่ พวกสีมันไม่ใช่ไปบางทีแบบ แม่นอีหยังล่ะ ทางพุ้นผมบ่ใคร่ได้ลงไป ผมสิเดินสายทางวันนั้น วันศุกร์ที่ 26 ไปกัน ไอ้สนามอันนี้นะเด้อ สนามหงส์ทองแหม อาสามาศนี่แหม หงส์ทองอาสามาศ ครับ ปาก ไอ้อยู่ถนนสายกัน อาสามาศเลสนั่นล่ะ เปิดวันศุกร์วันครับ เปลี่ยนเลย แม่น เป็นวันจันทร์ก่อน ก็วันศุกร์คือเก่าหั่นละ โอ้ แต่ว่าอันนี้หมอลำให้ฟังนำมื้อนั้น เพิ่นสิเปิดเอิ้นนายห้างออกมา ฮะ ศุกร์ที่ 26 โอ้ย 21 บ่ได้อะ แม่น สบายว่าศุกร์สิมา เออ 21 นั่นล่ะ 21 นั่นล่ะ ขออภัย ครับ ครับ เออ ศุกร์ที่ 21 นั่นล่ะ เอา มันหมานนะครับ ขอบคุณครับ ครับผม หวัดดีครับอา หวัดดีครับ หวัดดีครับผม ค่ะ แม่ลูกอยากได้จักบาทอ่ะ แม่ลูกอันอยากได้ 40,000 ค่ะ 40,000 แม่ลูก แม่ลูกผู้ แม่ค่ะ พ่อบ้านๆ หรือพ่อหลอด ว่าบาทหรือจังใดบุญค่ะ แม่เขาซื้อมาเนาะ มันก็ขาวจุดพูนอยู่นี่ล่ะ แม่นค่ะ มันก็ให้ลูกดีอยู่ เออ ครับ มันให้ลูกดีอยู่นี่ สูงร้อยเท่าไหร่อ่ะ 403 ราคาก็ต่อรองได้ค่ะ แม่ผสมอีกไป บ่ทันได้ผสมดอกค่ะ ท้องว่าง เห็นควายผู้ตามแน่เหรอ ครับ ครับ เปิดไว้ 40,000 40,000 45,000 ก็ว่าหั่น 40,000 ค่ะ 40,000 40,000 ต่อรองได้อีก ค่ะ คันบ่ขี้คร้านเว้าต่อโดนน่ะ คันฮอดหม่องขาย ขายโลด แม่นค่ะ พอซื้อกัน เป็นตาซื้ออยู่ดอก พอซื้อหน่อย รับประกันตำหนิทุกอย่าง ค่ะ ควายจากไสอ่ะ ก็จากวาปีค่ะ จากวาปีปทุมมหาสารคาม ลูกกับตัวเมีย ลูกมันงามหมดนี่ ให้ลูกดีอยู่นี่ นมก็ดี ครับ รับส่งจักโลอ่ะ คันเว้าถือใจกันก็ 100 โลก็ส่งอยู่ค่ะ ราคากัน ฝากเบอร์โทรอ่ะ ฝากเบอร์โทรให้พี่น้องมากนำ 093 668 668 9113 ค่ะ 9113 ห้อยหยังอ่ะ ห้อยศักดิ์วาปีค่ะ ห้อยศักดิ์วาปี มันมันครับ ขอบคุณครับ ขอบคุณครับ โอ้ มันซากลากของเสียใหญ่นี่เนาะ ของเสียหมดติหมู่นี่ เต็มอยู่เนี่ย โอ้ อันนี้เท่าไหร่ อันนี้เท่าไหร่เนี่ย แม่ลูกครับ 75 ครับ 75 เนี่ย แม่นครับ แม่ลูกบ่นี่ แม่ลูก แยกก็แยก โอ้ แม่นผสมอยู่ไปอ่ะ ผสมเหมือนกับรอพันหรอ พ่อใด ไอ้ ยิ่งกับบิ๊กเบิร์ด บิ๊กเบิร์ด สูง 130 เท่าไหร่ คือสี่แหละ 38 39 ครับ ผู้ว่าโพดก็ 40 นั่นล่ะ โอ้ แต่ว่าลูกสีขาว สีดอน สีเผือก ไผมักนำต่อรองได้พร้อม ครับ ต่อรอง 75,000 ครับผม ตัวใดอีกอ่ะเฮา มีผมเหลือคมเดียวนี่ อันนั้นของปลายยอดผม โอ้ ต่อรองได้ รับส่งพี่น้องจักโลอ่ะ 100 ครับ เอา ฝากเบอร์โทรเลยพี่น้องมักนะ 087 087 224 224 1004 ครับ 1004 อ่ะ มันมานะครับ ขอบคุณ ครับ ขอบคุณครับ ท่านเสีย มีแต่ของเจ้าเบิดติบาดนี่ เออ สุดยอดของเสียยอด สุดยอดของสูชื่อว่ายอด ไป เที่ย หน้าดีจัง มีใบพร้อม ใช้แม่ใด นี่ เนี่ย ครับ นั่นแม่มัน 90,000 กว่านั่นแม่มัน อันนี้ ลูกนี่ล่ะ ตะลูก 47,000 ครับ พ่อใดนี่ บ่ว่าพ่อใดล่ะ เอาว่าพ่อโลดล่ะ มันก็อาดลาดอยู่ดีล่ะเนาะ หน้าตาดีเด้ เออ หน้าตาดีอยู่ อันนี้แม่มันก็ได้ 47,000 ครับ ต่อรองได้อีก ตุ๊ด ตุ๊ด ยังนี่แหละ หาขายก็ได้ เออ เออ แต่บ่หลุดสี่ บ่หลุดสี่ ตัวนั้นแม่นว่าตัวอยู่ข้างกันคือของเสียยอด อันควายน้อย ควายผู้น้อย ราคาหมื่นกว่าบาทอะ หมื่นเท่าไหร่ 13,000 โอ้ย พ่อผมก็ซึมจือซะ มี โอ้ มี บ่มีพ่อสิได้เกิดด้วยควายแม่ งามอยู่ปะ งามอยู่ ครับ พ่อยอดพ่อได้ตัวเนี่ย สร้างอุดร เออ ก็ว่านั่น แม่มันน่ะ มีใบมีหลอดพร้อมพะนะ เป็นตาเบิ่งอยู่ เป็นตาเลี้ยง สูงเท่าเลยอยู่ เออ นั่น สูง แม่มันนั่น แม่มัน สูง 103 ไปหนึ่งฮึด สูสีนี่ 103 ลิตรแรก เอาเบิ่งเอาปะ มากกับพ่อเลี้ยงอยู่ ตัวสูงดี แข้งขาดีกว่า หางก็บ่อ้วน แม่มันก็ได้ แม่มันสิเอาเท่าใดอันน่ะ แม่มันสิเอา 53 53,000 ผสมไป โอ้ย 53,000 ครับ โอ้ อ่างไงดีอยู่นี่ 53,000 ครับ อ่างง่ายเงา 53,000 อันคมนี่เด้อ แม่ลูกก้อนแล้วก็เจ้าห้อง 50,000 ขวมพุ่นละ 50,000 ขวม ลูก ลูกแม่ เอา 53 จ้ะลูก 53 53 จ้ะลูกก้อน 53,000 ครับ สูง 130 บวก อย่างนี้ลูกคู่ลูกอยู่ ลูกงาม ลูกงามบ่ดีเนาะ ลูกสุดงามแล้ว แข้งขามึงได้มันหยัง เออ ปุ้มปุ้ยคักติดตัว ต่อรองได้ทุกตัว ครับ ต่อรองได้ทุกตัว เอาฝากเบอร์โทรหน่อยอ่ะ 086 086 234 234 8459 8459 ห้อยหยังครับ ห้อยจอครับ ห้อยจอจาก ร้อยเอ็ดครับ ครับ มันหมานครับ ขอบคุณครับ ครับ สวัสดีครับ แต่ว่ามื้อนี้ว่าท่านได้หมานจักตัวอยู่ เออ มีคนมาซื้อได้ เออ เพิ่นค่าวันสงกรานต์อยู่ ปีใหม่แต่ว่าหมู่น้องเพิ่นว่าซื้อมาแล้วก็อยากมาอยาก เออ ก็เท่านั้นล่ะครับ ก็ไป หาเป็นยังบุญยังคุณ เอาให้มันหมานเด้อ พ่อโทรมาเด้อ ครับผม นี่แหละครับ บรรยากาศของตลาดนัดโคกระบือหนองแกครับ มื้อนี้เบาบางจักหน่อย ก็มีพ่อพี่น้องได้เบิ่งอยู่ ราคาก็ต่ำอยู่ครับ เอา คลิปนี้ฝากต้อนพี่น้องส่ำนี้ ขอกล่าวคำว่าสบายดี